फ्रेंड्स जय जगन्नाथ एबे पाखापाखि टाइम 7:30 हम एक्चुअली आम जो बिल्डिंग अच्छु से बिल्डिंग तले एक सर्कस देखा आस तो आम आपण मानक से सर्कस देखू चल देखा केमती लगुच कहे आपण मैंने कमेंट कोटी कुत्ता कबाड़ी बंदर कुत्ता कबाड़ी खेल रहा है कबाड़ी रेस बुरा थोड़ा सवारी में డాన్స్ చేయబోతుంది చిన్న అమ్మాయి గమ్మత్తుగా పాట మీద డాన్స్ చేయబోతుంది చూడా తాలియా తాలియా జోరుగా తాలియా బజానా తాలియా బజానా సరిగ్గా తాలియా సైకిల్ చక్రం బండి చక్రం వెహికల్ చక్రం భూ చక్రం తిరిగినట్టు అది ఒక అమ్మాయి కట్టెతో పనితనంలో బయటింగ్ లో చూపిస్తున్నారు చూద్దాం జాగ్రత్త కట్టేస్తారు రెండో అమ్మాయి వచ్చేసింది అబ్బాయి ఏమా ఓహో శాంత అబ్బాయి మరి శాంత అబ్బాయి ఏం చేస్తావు అమ్మాయి ఓ ఏమో నువ్వు కానీ ఇక్కడ గట్టిగా పిత్తినవనుకో ఎక్కడికెళ్ళి గాలి రావట్లేదు అమ్మాయి అమ్మాయి జాగ్రత్త కట్టేస్తాదని అమ్మాయి చెప్పండి అమ్మా తాలి పెట్టారు బాబు చెప్పలు కూడా గట్టిగా చెప్పలు కూడా अरे भाई अरे शांत भाई नीకు రాదులే అమ్మాయి అరే శాంత భాయ్ నిన్న రాత్రి కట్టె తిప్పమంటే నీ ముట్టి నీ తోక రాత్రి కాలిపోయింది అబ్బాయి నీకు రాదులే అమ్మాయి నీకు రాదులే అమ్మాయి తుమారు అయ్యో అయ్యో అయ్యో
గడపడా పడిగట్టి కష్టపడి పెడదాం చూసినవా అమ్మాయి కట్టె తిప్పమంటే మగ తీర గుర్రం అనుకున్నది అమ్మాయి చూడండి రేసు గుర్రం రేసు ఘోడా ఘోడా సవారీ సరిగ్గా చూసి కబలు పెడమ్మా చిన్న గట్టిగా తాజా చదవచ్చు ఆహా అదే ఒక అమ్మాయి అదే ఒక బాలు మరి చక్కగా నోట్కెళ్ళి మీరు చూశారు बेटी तरीके बेटी तुम्हारे बहन तरीके बहन फिर आज के टाइम पर एक छोटे के कमाल दिखा रहे साहब थोड़ा देखना साहब अगर गरीब आदमी के मेहनत है नहीं है तो सोचने पड़ेगा साहब जोर से ताली बजाना अंदर बेटी का सफल करो हमारे अरे साथ भाई 2 पैर सिर पर रखो এরকম আমার গড়িয়ারের করে मौसम बदल जाता है और उसकी पायल तो ऐसे बजते हैं कि जैसे झम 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 झम
छान लागत छान नसले जबान तीर कमान मारिती चक्रा तुझा नकरा इकडून तिकडं मारिती चक्र चक्र नकर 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 चक्र शांताबाई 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 हलवा जीवाचा कालवा मनाला बोलवा मामाला बोलवा कालवा हलवा कालवा हलवा कालवा हलवा कालवा हलवा कालवा हलवा कालवा हलवा हलवा कालवा शांताबाई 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 अगं शांताबाई अटक मटक जवळे चटक लटक मटक वादन उडती घीस लटक लटक मटक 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 शांताबाई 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 अगं शांताबाई నువ్వే లేని లోకాల నేను సమ్మల్లే మేలనమ్మా నా ఎంటను పొందే మాయమ్మె పొందంటూ ప్రతిరోజు మురిసేనమ్మా ఏ జన్మలో పాపమే నేను చేశాను ఈ శిక్షే వేశావమ్మా सब लोग को दुआ से सलाम करो। ईरान के टाइम पर बड़े बड़े గుమ్మడి గుమ్మడి ఆడిందంటే అమ్మడి డాడీ ఊపిరిలో మురిసే కూర్చు చిన్నారి చిన్నారి తుళ్ళిందంటే చిన్నారి మమ్మీ చూపుల్లో చూడుంటది వద్దంటే వినదే పగలంతా ఆడి పాడి ముద్దైన తినదే పరిగెత్తే పైడి లేడి చిలకల్లే చెవిలో ఎన్నో సునాయి పడుకోదే పన్నెండైనా ఏం చెయ్యాలి గుమ్మడి గుమ్మడి ఆడిందంటే అమ్మాడి డాడీ ఊపిరిలో మరిసే కూచిపూడి साइलेंट बैठे बेटे बा ये लड़की को एक का 10 मीटर ऊपर उठा के मैं रुपए देने वाले एक 300 रुपए देने वाले एक 200 रुपए देने वाले एक 100 रुपए देने वाले मेरे सर के गरीब आदमी का 50 रुपए देने वाले प्लीज वो 500 ఇచ్చేవాళ్ళు 400 ఇచ్చేవాళ్ళు 300 ఇచ్చేవాళ్ళు 200 ఇచ్చేవాళ్ళు 100 రూపాయలు ఇచ్చేవాళ్ళు ఒక 50 రూపాయలు ఇచ్చేవారు సార్ ప్లీజ్ అన్నయ్య రెండు చేతులతో దండ పెట్టండి సార్ అమ్మాయిని వదిలిపోతున్నాను జాగ్రత్త మన సర్కస్ నాయకం చేద్దాం హల్వా జాగ్రత్త రే
भैया बहन हाथ में मिला तो मेरी बेटी सर अगर हाथ में से फिसल गया यही रास्ते में ये लड़की के सामने ये लड़की मर जाती साहब। एक जादू मंत्र का सर्कस नहीं खिला रहा साहब, एक जादू एक मंत्र का सर्कस नहीं होता ना। हाथ में मिला तो मेरी बेटी अगर हाथ में से फिसल गया तो यही रास्ते में मर जाते साहब। ऐसे गरीब आदमी का मेहनत है ही नहीं है, थोड़ा सोचना पड़ेगा ना। फिर जब मेरे माँ जोर से ताले बजा गड्डी का सफर बदल सर पक्का ना गारो रात्रि कल समलो स्कैन कर लेना ప్రాణమే పోయేలాగా ఉందయ్యా పోయా अन्ना ଏବେ ମୁଁ ରଖୁଛି ଜୟ ଜଗନ୍ନାଥ।